ఫ్రెండ్స్, వెల్కమ్ టు ఎస్పీటీవీ తెలుగు నేటివ్ టేస్ట్ అండ్ దిస్ ఈజ్ శరత్. ఈరోజు మనము ఫ్రైడ్ లెగ్ పీస్ ఎలా తయారు చేయాలో చూద్దాము. అండ్ ఈ వెరైటీలో చేసుకుంటే ఏంటంటే మనకి మసాలా అనేది ఆయిల్లో వెళ్ళిపోయి మొత్తం డ్రైగా ఉండకుండా మసాలా అలానే ఉండిపోతుంది. ఇప్పుడు పైన చూపించినట్టు మసాలా, చిల్లీ పౌడర్ ప్లస్ ఇవన్నీ కలుపుకోవాలి. మసాలా గ్రైండ్ అవన్నీ తర్వాత కొంచెం మైదా పిండి తీసుకొని ఫ్రైడ్ లెగ్ పీస్ అనేది ఇక్కడ కనిపిస్తుంది కదా, దీంట్లో మసాలా, చిల్లీ పౌడరు, తర్వాత ధనియాల పొడి, ఇంకా ఉప్పు ఇవన్నీ యాడ్ చేసాం మనము. ఇవి తీసుకొని నీట్గా డిప్ చేస్తూ ఉండాలి. డిప్ చేసి ఇప్పుడు ఇలా డిప్ చేయడం వల్ల ఏంటంటే మీకు ఆయిల్లో ఇది డీప్ ఫ్రై చేస్తున్నప్పుడు మీకు ఆ మసాలా అనేది ఆయిల్లో పడిపోకుండా మొత్తం అలానే ఉండిపోతుంది అనమాట. సో మనకి ఆ టేస్ట్ అనేది రిమైనింగ్గా అట్లనే మిగిలిపోతుంది. దీంట్లో మనకి ఇంకా కొంచెం టేస్ట్ కోసం చాట్ మసాలా కూడా వేసుకోవచ్చు, అది మన ఇష్టము. అండ్ చూస్తున్నారు కదా ఇక్కడ. సో ఇట్లా డిప్ చేసి అన్నీ ఒక 3 పీసెస్ ఉన్నాయి. 3 పీసెస్ నీట్గా దాంట్లో డిప్ చేస్తున్నాము. ఆ మైదాపిండిలో డిప్ చేసి దీన్ని ఇప్పుడు మనం డీప్ ఫ్రై చేద్దాం. డీప్ ఫ్రై ఎలా చేయాలో చూపిస్తాను మీకు. సో ఇప్పుడు ఇది మన ఆయిల్లో డైరెక్ట్గా డీప్ ఫ్రైకి వేసేయాలి. మీరు ఇక్కడ చూడొచ్చు, ఆయిల్ అనేది బాగా మరుగుతున్నప్పుడు వేస్తే బెస్ట్. ఎందుకంటే చికెన్ అనేది లేయర్స్గా ఉంటుంది, కొంచెం డీప్గా ఉడకాలి కాబట్టి కొంచెం టైం పడుతుంది. ఎలాగో మనకి రెడ్డిష్ బ్రౌన్ అంటే రెడ్డిష్ బ్రౌన్ అయ్యేంతవరకు ఇది మంచిగా నీట్గా కుక్ చేసుకోవాలి. ఆల్ సైడ్స్. ఒక సైడ్ కుక్ అయిపోయింది, ఇంకో సైడ్ తిప్పండి. చూడండి, మీకు ఆ పైన మైదాపిండి అలానే ఉంది కదా. సో ఆ మైదాపిండి కింద మసాలా ఉంది కాబట్టి ఆ మసాలా ఫ్లేవర్ అనేది మీకు అలానే ఉండిపోతుంది. ఒకవేళ మీరు మైదాపిండి ఒకవేళ అద్దకపోతే ఆ మసాలా అనేది ఆయిల్లో వెళ్ళిపోతుంది. సో మనకి టేస్ట్లెస్, అది టేస్ట్ బాగుండదు. సో ఇలా చేసుకోవడం వల్ల మనకి చాలా టేస్టీగా ఉంటుంది. కానీ దీంట్లో కొంచెం నెగిటివ్ పాయింట్ ఏంటంటే కొంచెం మెత్తగా అవడానికి ఛాన్స్ ఉంటుంది. పీసు డ్రైగా కాకుండా కొంచెం మెత్తగా అవడానికి ఛాన్స్ ఉంటాయి. కాకపోతే అది కూడా మనం నీట్గా ఫ్రై చేసుకుంటే అది కూడా ఓవర్కమ్ చేయొచ్చు. సో చూసారు కదా, ఇదేమో ఫ్రైడ్, ఇదేమో ఒకసారి కొంచెం ఒక 2-3 మినిట్స్ అట్లా ఫ్రై అయినది ఇది. సో ఫైనల్లీ అవర్ డిష్ ఈజ్ రెడీ. మన బయట దొరికే కేఎఫ్సీ చికెన్కి ధీటుగా ఉంటుందండి ఇది. డెఫినెట్గా మీరు ఇంట్లోనే చేసుకోవచ్చు, హెల్దీ కూడా. దీంట్లో ఏ టేస్టింగ్ సాల్ట్ కూడా వాడలేదు మనం. సో చాలా హెల్దీ. మీరు కూడా ఇంట్లో కుక్డ్ ఫుడ్స్, ఇంట్లో ఉన్న ఫుడ్డే ప్రిఫర్ చేయడం బెస్ట్. సో మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.